តើលោកកឹមសុខមើលឃើញយ៉ាងម៉េចដែរចំពោះការសម្រេចចិត្តចុងក្រោយរបស់ក្រសួងមហាផ្ទៃដែលអនុញ្ញាតផ្ដល់ឯកសារបញ្ជាក់ឯកសារផ្លូវការជូនដល់គណៈបកព្រឹទ្ធទៀតដើម្បីមានសិទ្ធិក្នុងការបញ្ជូនបញ្ជីឈ្មោះត្រឹមត្រូវទៅកោះជប៉ុនបាទខ្ញុំតាមដានមើលកោះជប៉ុននិងគណៈបកប្រជាជនកម្ពុជាធ្វើចារិកមេមន់ទេតាមប្រមាណថ្ងៃមុននេះមានការចម្រូងចម្រាសមានការព្រួយបារម្ភខ្លាំងណាស់អំពីការដាក់បញ្ជីឈ្មោះបេក្ខជនតំណាងរាស្ត្រទៅកោះជប៉ុនឲ្យស្របទៅតាមច្បាប់កោះជប៉ុនដែលភ័យបារម្ភភ័យបារម្ភផ្លាច់ថាកោះជប៉ុនមិនទទួលយកបញ្ជីឈ្មោះរបស់បញ្ជីឈ្មោះតំណាងរាស្ត្ររបស់គណៈបកភ្លឺទៀនដោយសារតែពុំមានឯកសារផ្លូវការឬក៏ឯកសារផ្លូវការជាហៅឯកសារ original នោះក៏ប៉ុន្តែឥឡូវនេះឃើញមានការប្រែប្រួលលឿនលឿនគឺក្រសួងមហាផ្ទៃបានអនុញ្ញាតឲ្យផ្ដល់នៅឯកសារជា original ឯកសារដើមមួយចំនួនពាក់ព័ន្ធនឹងការដាក់បញ្ជីឈ្មោះបេក្ខជនដំណើររៀនទៅកោះជប៉ុនតាមផ្លូវការតាមច្បាប់ដែលកោះជប៉ុនទើបនឹងបានអនុម័តនិងកែតម្រង់ថ្មីថ្មីនេះពេលថ្មីថ្មីនេះតើចំពោះបញ្ហានេះលោកកឹមសុខយល់យ៉ាងម៉េចដែរហើយភ្ជាប់នឹងបញ្ហាមួយទៀតនោះគឺថាមកទល់នឹងពេលទូបីជាគណៈបកព្រឹងទៀននឹងដាក់ឯកសារនៅពេលខាងមុខនេះក៏ដោយចុះទៅកោះជប៉ុនក៏ប៉ុន្តែមានមន្ត្រីមួយចំនួនបានអះអាងថាមិនប្រកាសបញ្ជាថាគណៈបកភ្លើងទៀននឹងសម្រាប់ចិត្តចូលរួមបោះឆ្នោតនៅពេលខាងមុខនេះទាំងស្រុងនោះឡើយទេដោយរោគចាំមើលស្ថានភាពនយោបាយនិងបរិយាកាសនយោបាយជាមុនសិនចំណុចនេះចង់សួរលោកកឹមសុខដោយគ្លីថាបើសិនជាគណៈបកភ្លើងទៀនចូលក្តីមិនចូលក្តីក្នុងការចូលរួមបោះឆ្នោតនៅពេលខាងមុខនេះតើវាមានផលចំណេញអីហើយវាមានផលប៉ះពាល់អីខ្លះបាទកុំសុខកុំទាន់និយាយទៅដល់ផលចំណេញឬប៉ះពាល់ខ្ញុំនិយាយអំពីគោលដៅនយោបាយទៅវិញថាបើទោះបីជាគណៈបកភ្លឹងទៀនចូលឬក៏មិនចូលគឺមានន័យដូចគ្នាប្រសិនបើគណៈបកភ្លឹងទៀនមិនមានភាពសកម្មនៅក្នុងការតវ៉ារកយុត្តិធម៌ទេឧទាហរណ៍ក្រោយការបោះឆ្នោតបើមានភាពអយុត្តិធម៌ខ្លាំងហើយមិនតវ៉ាដូច្នេះការចូលរួមនោះអត់មានន័យទេម្ល៉េះហើយចំណុចសំខាន់នៃនយោបាយក្នុងពេលបច្ចុប្បន្នគឺការតវ៉ារកយុត្តិធម៌ហើយយកល្អតវ៉ាឲ្យមានកំណែទម្រង់នៃការបោះឆ្នោតពីឥឡូវទៅនឹងឲ្យហើយប្រសិនបើមិនមានកំណែទម្រង់គួរទទួលយកបានទេខ្ញុំមិនផ្ដល់យោបល់ឲ្យចូលរួមបោះឆ្នោតឡើយពីព្រោះនៅក្រោយពេលបោះឆ្នោតគេនឹងអុកឡុកសមាជិកសភាគណៈបកភ្លើងទៀនឧបមាថាគេកំណត់តម្រូវឲ្យគណៈបកភ្លើងទៀនបានខ្ទង់20ឬក៏15កៅអីអញ្ចឹងទៅចុះក៏ចំនួនសមាជិកសភាប៉ុណ្ណេះមិនអាចធ្វើអ្វីកើតដែរកុំថាឡើយធ្វើសកម្មភាពសំបីតែនិយាយនឹងក៏គេខ្ទប់ដែរយើងលើកឧទាហរណ៍តែមួយក្រុមប្រឹក្សាឃុំរបស់គណៈបកភ្លើងទៀននៅខេត្តស្វាយរៀងគេទៅចោតបញ្ច្រាសបកក្រោយវិញថាបង្ខំអ្នកដតីដាក់ឈ្មោះក្នុងបញ្ជីបោះឆ្នោតដោយគេមិនយល់ព្រមហើយសមាជិកសភាគណៈបកភ្លើងទៀននៅក្រោយការបោះឆ្នោតប្រសិនបើអ្នកណាម្នាក់សកម្មតែបន្តិចគេក៏នឹងលេងល្បែងនឹងដូចគ្នាដើម្បីបំបិតគណៈបកភ្លើងទៀនម្ល៉េះហើយចម្លើយរបស់ខ្ញុំរឿងចូលរួមឬក៏មិនចូលរួមគឺមានន័យដូចគ្នាប្រសិនបើមិនមានភាពសកម្មក្នុងការទាមទារយុត្តិធម៌ឲ្យហើយទេបាទបើសិនជាគណៈបកភ្លើងទៀនថាមិនមានភាពសកម្មដោយសារតែស្ថានភាពបរិយាកាសនយោបាយការកម្មិកកំហៃសពបែបយ៉ាងក៏ប៉ុន្តែបើសិនជាគណៈបកនេះឈានដល់ការសម្រេចចិត្តចុងក្រោយថាមិនចូលរួមក្នុងការបោះឆ្នោតឬក៏ធ្វើពហិការមិនចូលរួមការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រដែលនឹងប្រព្រឹត្តទៅនៅពេលខាងមុខនេះតើវាចំណេញអីទៅហើយវានឹងធ្វើឲ្យមានវិបត្តិក្នុងសង្គមយ៉ាងណាក្នុងសង្គមប្រជាធិបតេយ្យនោះបាទចម្លើយទី1របស់ខ្ញុំដូចបញ្ជាក់ខាងដើមថាទោះបីជាមិនចូលរួមក៏គ្មានន័យអីដែរប្រសិនបើមិនចូលរួមហើយក៏មិនតវ៉ារកយុត្តិធម៌ណាជាពិសេសតវ៉ារកយុត្តិធម៌រឿងគេបង្កើតនៅនយោបាយបរមាណូគំរាមមេដឹកនាំគណៈបកភ្លើងទៀននិងសកម្មជនក្នុងពេលបច្ចុប្បន្នហើយនឹងមិនធ្វើការតវ៉ាឲ្យមានកំណែទម្រង់នៃការបោះឆ្នោតជាដើមដូច្នេះបើមិនធ្វើសកម្មភាពតវ៉ាទេទោះបីជាមិនចូលក៏អត់មានន័យដកដែលនឹងប៉ុន្តែការមិនចូលនេះបើតវ៉ាសំដែងមតិឲ្យខ្លាំងវាស្របទៅនឹងដំណើរដែលសហគមន៍អន្តរជាតិកំពុងតែធ្វើគេមិនចូលរួម
ขนมกาดังลือกาบอชนาทในประเทศกัมพูชีขายกากระดาษชนะปีบอลมาภายใบเต้เกมันโจลรวมอย่างเหมือนบานช่วยไหนแข่งยุวทอมันช่วยไปใจเกตเต้มันช่วยบรรดาบรรดามนตรีโกโจบอแต่เหมือนบานเป็นจูนเนี่ยสังเกตการเอาตัวฟื้นระบายการเตะโต้หนึ่งกาบอชนาทหนึ่งเติมเตียนมาหายกัวแต่ทั่วสกรรมมาเพียบเอาคลังคลาลังจมวิสากรมอันตรายเชียนดังใบเอาสากรมอันตรายเชียนกำนัดตื้อเอาบัตรประสันบากาบอชนาทในประเทศกัมพูชีมันอายตัวยกบานเต้สเพียหนึ่งรัฐบาลกล่าวกาบอชนาทหนึ่งรองตอนกรรมทุนทัวดักกำนัดตอนกรรมเอาชัวอุดีฮอทาสหรัฐอเมริกสหพิบรอบหนึ่งจุดปอนจุดดาวมะทับปุ๊กเก้หนึ่งดักตุ่มเงินเอาไว้ตัวเลือกรัฐบาลกล่าวกาบอชนาทบาทสมกุลมุ่ยติดแล้วนี่เตะตัวนักบอลชาวไต้เคยปฏิปจิตทับไต้มวยจำนวนบาทบัญชีจุ่มห้อยทามมันบรรจุนชั่วโมงเนี่ยสังเกตการบอลชาวมาครอบเมื่อการบอลชาวมีเปลือกมุกนุตีมีประเทศโอซาริจดามหายนึกมีประเทศประตอประตอที่มีปัจจุบันมีอังเล่มีประเทศมวยจำนวนจิตดามตาการได้บรรจุนเนี่ยสังเกตการมาครอบเมื่อการบอลชาวในเปลือกมุกนุตาการบอลชาวนี่หนึ่งมีในอย่างโดยเป็นเด็กสหกุมารชีตเกดังชุบานะตีมวยจะกะบอชนาทได้ขมิ้นอาญาคนดาลเต้ก็จะบอหนึ่งกระดาบไปชี้จนการไปชี้ตายมวยมิ้นปล่อยย่อยร่วมแต่มวยอยู่ดีห่อกระกะบอชนาทกรมประชาคมสังกัดกาไปชนะมุ่งเนี่ยลูกสนชายอนุประเทียนกระดาบเพลิงเตียนกรอนแต่ในเย่อมปีเพียบมันปล่อยกระไดในกะบอชนาทได้ขมิ้นพอต่างสองนั่งอะตึกปั้งให้กำปองไต่ประชมในการรับโอกตรประสมบัติเตียนให้เจ้าตุ่มร้อมตลอดกาบอชนาวจีดขายกากระดาชนาปีปอนมาภายใบนั่งเงี้ยวิการได้สำคัญสำหรับคณะปะปิจิจนเตียนหนวดตาเกนึงรับทบัดปนาเลยคณะปะได้จงรวมประกวดไปเชียงจีพีไซคณะปะเพลิงเตียนนั่งแต่มาดองจำนวนตีปีด้วยเชียงใหม่เจ้ามาดองหายทักขบ้ามาสิ้นในคณะปะเพลิงเตียนต่างอ๋อสาคุมามตะจีดดังดาเกมแมนมันดังเตปัจจุบันกำปองแต่ร้องปรมาณูนุกาคมเรียมกำไฮนโยบายคลาร้องบันดังคลาเต้าเกลือโอตรอบสมบัติคลาประชมนังการือโอตรอบสมบัติคลาเกจัดดักกุกไฮนาโลกรองชนมวยเคยสกรรมเชียงเกนั่นไงก็เกปร้องบังไฮจงกรอยได้โดยเช่นกระนาบพลึงเตียนมันสะทัดนกขนมฐานะจีเนะประกวดนโยบายแต่ก็ปันไตกรอนไตสะทัดนกขนมสเพียบได้กระนาบประชีชนกัมพูชีจวนก่อดอสลาบกิจจังไอโจลบอชนาวกับบ้านมันโจลบอชนาวกับบ้านมันห้อยสถานอภิบาลนี้สหกุมารจิตกีดังบ้านนักกีมันไอโจลรวมดังลือกับบอชนาวระเบียบกับฟอกแบบนั้นมาทีบัดลูกกำศแล้วนี่ยังสังเกตคืนปาบอดมูจิตคืนทากระซูมหาปฏิหารไปโดยจีบาร์เฟืองคิวบาร์จตุลีมันเข้าปีประมาณไทยมณหาไปโดยจีมินกาตั้งใต้โครงการปัญเจียไอกระซาเพลกาจูนดอกระนาปะเปลืองตีนดำใบเมียนสดกรุบกรอนขนงกะดักเหมือนที่ชุบไปกับจนโชว์ชุบดำนางเรียดดำใบโจรูปบอชนาทเนี่ยเป็นขามกนี่ก็กบตาแล้วนี่เคยทาปอนเป็นจงกรอยได้ลูกรงชนพระบอสเพียจมูกลูกตีนสากริยาอ่ำใบใบนี้คือทำเมียนกาปลายปลัวเปลี่ยมๆจมูกกาปลายปลัวเปลี่ยมๆนี่ตาลูกกำศกมือเคยจะไม่ได้จมูกกาสมบัติจงกรอยระบบกระสุนหาได้ได้อนุญาตพระราชกิจสาบัญชีไอกิจสาพลกาจูนดอกคณะปะพื้นที่ดับใบมีนสุดขนมกาเป็นจูนบัญชีชุมตรมเตอร์เตอร์โกจบอลมาขึ้นตามดันมือโกจบอลนั่งคณะปะบัญชีชนกัมพูชีเฟอร์จารักไม่มวนเตคณะปะบัญชีชนกัมพูชีนั่งโกจบอลดังฉบับนะถ้าโกจบอลนั่งคณะปะบัญชีชนกัมพูชีขนมพเนรบสหกุมชีดนั่งอันตรายชีดคือจะพิกี้แต่มวยขึ้นบัญชีขังด้านถ้ากะบอลชนะได้ขมิ้นอาญาคนดาวไทยตีปีกบาลมาซีนระบบคณะปะเพลิงเตียนเต้าเกตุ่มเลียปารามานโนกุมเรียมกมไฮเจริญรัวทั้งไงถืออัดการเต้แม่จิกูไปเจนนโยบายเต้คือจิกูไปเจนแต่เกจวนก่อไทยตีใบเด็กชมบัญชีขังดาวได้ท่าสหกุมารราชีเกอัดโจลรวมนึกน้องกาดังลืออัมพีกาบอลชนะนั่นเต้มาละหายคณะปะประชาชนกัมพูชีแตงโกโจบอกระกาบอลชนะอัดเมียนเอาไว้ยกเต้าอูดถ้าจะกะบอชนาวเมียนเสรีตรำเตาหนึ่งยุติท้อก็อัดเมียนเอาไว้ยกตัวอวดเต้ประสบบากระดาปะเพลิงเตียนเหมือนโจลรวมบางเก่าไอ้คละคือเมียนเปียอวดท้าไปหุบปะ
ขมิ้นเปียอุดท่าจมร้องมาเตะในขนมสพีจังไห้เมียแต่สมรู้ลอยกระดาษเพลิงเตียนจูร่วมประกวดประเจงบ่ชนะได้ก็ปัตย์เมียนการในปีได้กู้กัดสมกอดได้นะการในตีมวยขนมเปิลดอกประทดงดงามมวยประสันบาลุงในยุราธรรมตรีหุ่นไซน์ในกระดาษไปชี้จนกับไปชี้ยุลเคยท่ากระดาษเพลิงเตียนเอากระกะบ่ชนะเนาะอาเชียนทุสกรรมมาเพียบเตรียมเตียต่อว่าตูแตงประเทศอมปีเพียบอายุติทวนิกาบอชนาวนะก็คณะปะปิจิจุนหนึ่งโกโจบอเล่งระเบิดมันเอาคณะปะเพลิงเตียนจุลรวมบอชนาวได้ปรอสันบาอย่างมันจะทับปรอสันบาลูกคุณสันโยธาคณะปะเพลิงเตียนอาเชียนต่อตุลต่อว่าอมปีหลักตะพอลในกาบอชนาวหายมวยวิทย์ก็เกะอาตุกเลยกะในมวยจำนวนอุตหะธาบัญชีไปขีจนเนื้อมุดดลนะแขกนะริจิทินีนะได้เมียนไปขีจนคลังอุทิศทาไปขีจนเหล็กมุ้ยเหล็กปีเนื้อมุดดลนะนุคลังหินทวีสกามาเพียบไปขีจนเนื้อมุดดลนุบัญชีชั่วโมงเนื้อมุดดลนุก็เกออาปิจารณาขนมกาอกลบได้ปัญญาเกออกลบไปนะอันนั้นตามยุทธวิธีดาวระบาดเกจีสำนักระบาดเกยังประบาดยลนะจำเบอร์ชื่อบรรทัดติดบาทออกคนแล้วนี่ยังเงี้ยจังปีสำนักบริการปะประช่างกันกระดาปะเพิ่มเตียนดินติดสันยังเงี้ยบำรุงสกรรมชนยุบชนสังคมวิญได้ลูกกำศกเย็นบรรทัดสกรรมชนกระดาปะประชิดชนกรรมชี้กบุงจนกอดสลับคณะปะช้างคือคณะปะเพลิงเตียนได้กบุงมีการจับร้องปีได้จิกูได้กูไปเจนมวยดอกสำคัญในโครงการบัชนาการพวกนี้ก็ปัจจัยการในยุคบ้านจนกอดสลับการกำเนิดของไทยนี่ก็กบุงตายทั่วแต่ลื้อสกรรมจุนสกุลหนึ่งสกรรมจุนประธานเซนจิงเจกรมหยุบจุนได้ทำไมนี่หายจีบเซนุคือแต่ลื้อดักสมติแต่ลื้อกรมเนตุนยุบายเนตุนัสการในโครงได้กบุงจบคุมในโครงปุ่นตันติทายเดียพองอ่ะแล้วนี่ท้ายนี้คือมีซาสมตุรุ่นอยู่รอมใจคนแสนปีสกรรมจนนโยบายสกรรมจนสังคมได้เจียไตตะสมาชิกคณะปะสังกูจิตได้กับวงจบคมเนาะบานทวีจีวิดีโอคลิปสมตุรุ่นอยู่รอมใจคนแสนหายซาระเบธาประพฤติข้อโยข้อติดหนึ่งจังเบาจังนโยบายระบบคณะปะช่างกลอมานี่แล้วจบจังสู้ลูกกำศวิ่งตาอนุบายแบบนี้ตาหนึ่งมีเจ้าอธิปุลอย่างมิดขนงการทวนอนุบายเปียปอนในกระดาษป่าประช้างขนงการต่อสู้มัดเตะขนงส่งเวียนอนุบายขนงการบอชนาวหอยตากาปากกาตาครูนใจเบากระดาษป่าประช้างก็รอบอกนี่ตากาใจเบาปิดเม้นใจเบากระดาษป่าประช้างปิดเม้นหรือมวยกอใจเบาเนี่ยได้โฆษณาเนี่ยได้ประจบประโจเนี่ยได้ทอบจบคุมโดยคณีนักบานโจโจจะบุยหนึ่งกระดาปะปิจุนกรรมชี้หอยก็จวบคอสัญญาจะบุยหนึ่งกระดาปะปิจุนกรรมชี้ท้าครูนหนึ่งพฤษกรรมเพียบหนึ่งใบโอ้จริงเนี่ยในขนมปุ่นจะมีกี่ได้กับปุ่งจบจอดเสียดิษเอาไอ้สารพิบเอาไอ้พฤษกรรมเพียบสอบแบบยั้งหอยพร้อมโจรวมรู้ขนมดับบูลในกระดาปะการดำเนินชีวิตต่อเตียนหรือมวยกันยังไม่ได้ดูคำสั่งไปเชื่อมือเต้นไปเหมือนแม่นเจริญใจเบาหรือใจโคสนาเราบอกนานาทีจำลายเราบอกปุ๊กวัดคือขนมสถานนับเพียบอัดจุ่มเรือหรือก็อ้อจุ่มเรือแม่นเต้นเต้นวีจีเอากะอาจรวยคลวนปีปนธนีกีงี้งี้แต่มวยกดได้กาสมโตประตูใบจีปุ๊กวัดดังทาการสมโตนุวิอายุติทว่าจำพวกปุกกวาดยางนาก่อได้ให้จำเมื่อหรอกประสันบากาสมโตนี้เราเกล้ากับบัชนาทไว้เนี่ยตั้งแต่เนี่ยยังให้นำมุนกับบัชนาทวิสรุลสมโตเหมือนเต๋อก็รวยขลุ่นมาหาชีจุบ้านเราบักยมกึศทายึงเหมือนกัวปราโวหาสะโคสนาบัญชาบัญชาขณีตัววิ่งตัวมอกเตวิอาบานปรายย่อยเอาไว้ตีเวียนตาจะระบบจะระบบไทยมันนะให้ตามขยงเป็นเดินมือเต้าขนมกาละติสันนโยบายจะแสดงปัจจุบันคือตัวแต่สกรรมชนเนี่ยดักน้อมนโยบายดันเมียนการศึกษากลุ่มปูลการศึกษากลุ่มปูลนั่งขยงมันสมดาวตัวเลือกสัญญาบัตรนั่นนะเมียนในท่าเมียนสมาร์ตได้บัลลัว
มีการยุลดังในการวิวัฒนโยบายตรมตรึมันคลายสถานการณ์นามมวยก็ได้ได้สังกัดเลยคล้วนเติบอาจตกจัดบ้านถ้าปุกวัดเนาะมันอาจเอาตัวสมตุเนตดาปรปรตอายุติทวัดงนงโงตัวเลยกว่าขมุติห่อโดยจิกการในกัญญาเซนทีรีจิตามานะพิโรยจันทร์บอมพอดกว่ามันอาจสมตุเนตดาฟื้อำเภอดอกอักษรทวายจมพูกวัดบานเบาทออกคนแล้วนี่ขนมกะละติสะมวยได้อัตราเชิดบานบางไฮจมฮอทาปุกวัดมันควอมโตรจมพูการิบจอมบอชนาทนามวยได้มันสไรมันเตรมเต้หนึ่งมันยุทธธรุตีก็ปัจจัยบาสันในเปลือกขาบกนี่ตุบใบจีกนาปะเปลือกเตียนได้จีกนาปะทมประชังทมมวยขนมกาประกวดใจในเปลือกขาบกนี่ทั่วเปียกามันโจรวมกาบอชนาทหรือมวยก็โจบอชนาทใดตาบาห้าวบาสันจีกาบอชนาทนู่เตอบานสหกรมอ่อนจะจิตมือเคยท่าจีกาบอชนาทมวยมันเตรมเต้เหมือนจิตท้อห้าวกนาปะเปลือกเตียนในเปลือกนู่ในเปลือกกาบอชนาทหนึ่งปากกามันตัวสกอลตพอกาบอชนาทอยู่จุดเดิมตาพฤติการนี่นั่งทัวร์เอารถทับบาลูนซันได้บรรโตอำนาจต่อแต่ปรามชนามต่อหมกติดนู้ปลื้มเชิงคลองจับปูกาปลอมเบียนปีสหกรมอ่อนตราชีดได้ปลอมเบียนดอกจับนุ้ยกัดกัดประปอนอันกรุปนเซ็งนั่งปลอมเบียนแต่ดัตตนกรรมเซ็งจะเลือบบนตรีรถทับบาลูนซันกรุปแบบยางขนมกามิสซ์ทัวร์ดำนาเตอร์กลายปฏิปฏิลูกปีทับตายนุ่งจะดามนู้ตานั่งทัวร์เอาลูกคนซันนั่งคลายรถอาจุปกาดตัวนักการเมืองโกประเบียนพลการนำมวยปีรถทาวิบาลปฏิปจิตทัพไตได้ที่บ้านจำนวนสำคัญบ่มพอดรบกันนักปะเพลิงเตียนมันแม่นเรื่องโจรวมหรือมันโจรวมกับบอชนาวเต็กยมสมบัญชีบันนอนเตี้ยคือการหินต่อว่าบอชโจรวมบอชนาวหายหินต่อว่าเนี่ยกระไรกับบอชนาวอันนั้นก็หล่อได้จำนวนตีมวยจำนวนตีปีเรื่องสหกุมอันตรชีนเกมันประตูจุมหอรบกีเตสหภาพยุโรปสหรัฐอเมริกาจุปนองเลกานาดาเกณฑ์หนึ่งดักกาคิบสังกัดเลอรัฐภิบาลหนึ่งรัฐสภาได้การกล่าวกับบอชนาโนไฮบรรทุกใบจีกันนักปะพลังเตียนโจลรวมหรือก็มันโจลรวมกับบอชนาก็ได้ให้ตุ่มงนได้เกิดดักแล้วนั้นยังเคยประดาประดาให้สหภาพยุโรปเกบันเปลี่ยนจุดแบบมวยท่าประสันบาตุ่มนั่งอย่างไรนะเจนปีประเทศนาก็ได้แต่ปะปอลตัวการกับบอมพลายไปเชื้อให้เกมีนวิธีระบกเก้ขนมกาปีนัดทัดตุ่มในนุ๊กเจนปีมาดมน้าดมบอลน้าให้ดมบอลในกาผลัดตุ่มในนุ๊กรองจานุ๊กปักป้อนดอกการกับบอมพลายไปเชื้อหรือก็อัดเกมันเอาโจลตัวลุกในขนมอรอบเตะกลมทาไล่ประปอนอ่านกรุปปนเมียนในทาส่งไปแต่บองปนก็เกมันเอาลุกในขนมตีปซาอรอบได้ให้เกมพระปีในไทม์เตียนประชมนั่งเรื่องแบบนี้ได้เราสารวัตรได้ก็เตรียมฉบับมวยจำนวนหลายมาลองให้รัฐภิบาลรบหลวงคุณแสงหรือก็โกนโปรรบกวาดนักรายการบอชนาทนี้รองตุ่มเงินเหมือนทอมดาตียังคงเคยสังกัดสังกัดแบบนั้นท่าอาคิดพอดีตุ่มเงินบานปีพรัวสหกุมารราชีตมุ่งหนึ่งกิจเฟอร์ไว้มวยกิจเปลี่ยนฉบับโดยรบบานเปลี่ยนฉบับแต่ช่วงนี้ยังบานไม่อเมริกันก็กิจเปลี่ยนฉบับได้กิจเมนต์เจตเฟอร์จึงออกด่าให้เสียกระดาษมาสลักปีสลักให้ด่าตัวนักการนุตียังเมื่อดำเนินตัวคือรองตัวนักการทุนโหนะมันแม่นติดตัวตีให้นักเป็นนักประชาปรัชญ์ขยมกฐากู้แต่โจลร่วมจมวยหนึ่งย่นนักการะบบสหกุมอันตรายชีพเตรียมเตียยุติถวายดับใบโรคกาพลับโดสงกุ้งปีอำเภอประดักกาต่อการละทิประชาธิปไตยปาสมบกุลทุกใบจมีนกาดาสมปิดทุนโถปีสากุมอันตรายจิตอย่างนาก็เราเจาะหลุดชุมบานจมีสูรลูกกลมศพปีช่างดาวเมื่อท้ากาดาตอนการไม่เวียทั่วไอหลุมกู้หรือเกิดดอกกาดักน้อมรถทาพิบาลทำไมระบบลุยุรอมใจหุ่นแสนหรือบุยคอดักน้อมโดยมีดักน้อมต่อวงตะโกลระบบตะโกหุ่นหรือก็อย่างนาโนติผีปัวเมื่อตะกดหักเบนดูจีมันอยู่เยอะจมูกดัดตอนการดัดตอนการปีสหกรมอันตรายจิตจิตไปซะปีปฏิปิจิตทับไตดูประมาณแล้วดาวกดไทยมาโดนให้มาโดนคิดดาวซาทามีนจะอังบังไอขนมบังไอทงจึงเกี้ยนก็คือมหาบดจันทร์บอลลูนนั่นแหละกดเจตชลายยกรวยครวนเติมกับปัจจัยเรื่องได้กดคลายปลื้มจังขนมปฏิจิตคลายสบายนะจำนวนตีมวยดัดทักคลายกดรอการควบคุมตัวปิดประกาศปีประเทศจันทร์มันบานหลายที
จำนวนที่ปีได้ทากดคลาดกดกำปองแต่ฝึกกสหปฏิบัติการจีรุบีโยเทียแต่มาดอนจีมวยนังมดเวียดนามเราบากวัดให้นังมดลาวโดยยังเคยดำเนินทุสนาเกจเราบ่ไม่ดักนอมแล้วตัวกัมพูชีขนมเป็ดทำไมดังให้เข้มดังทาลคุณมาไหนบานจุบไม่ดักนอมโยเทียแล้วนังโยเทียเวียดนามแตงจมพอพองแตงสังกัดพองขนมเกจสหปฏิบัติการดำไปเอาปฏิทินปีนึงช่วยชโรมเชรงอำนาจกรมครัวซาเราบักล้วนจำนวนมวยเทียในปีได้ลูกคุณสายรอการความตรอปีจันมันบ้านหายจันขนมเปิลกับลองมอกบานบางไฮในขนมอัฐบอดรอบอกกับสายบอร์เตมุ้ยได้ในยีธาตุจัดลูกเตี๋ยบานเชียงให้โดยชนะหายลูกคุณสายยกจัดลูกเตี๋ยบานคลังนะการยกจัดลูกเตี๋ยบานอย่างเราโฮตัดเราเอาเตี๋ยบานถวยเชียประเทศกับนักกรรมการเรียบจำพฤติการซีเกมขนมเปิลปัจจุบันนั่นไงเมียนมกเมียนมอดหายกาจุ่มร่องจุ่มระในขนมไตขนมกระดาษปะเป็นชิ้นจนกำเป็นชิ้นก็เวลเล็กเคลียเตอร์หายได้ยังเมื่อแต่ปฏิกาซีเกมส์โลกสอเคนได้จิรัตบุตรีกระทรวงมหาพเตยตัวโจรวมปฏิกาน้องเกอในเย่ชมัวหม่อมมัดทองเตี๋ยบันหนังหุ่นแซนในเย่บันดักนี่เลิกกุลสมบัติขณีตัววิ่งตัวมอกหายเตี๋ยบันเราโฮตัดดาวจูนปอหุ่นแซนได้ไล่จูนปอสมได้กระเตะปฏิบัติได้ไล่จูนปอกุลเจ้าโลกคุณสายนุ่ดไล่เซนเตียนเมียนในท่าเชี่ยวเบียบได้ยื่นมือดังท่าตีขนมกระดาษปะไปชี้จนกำไปชี้กำปงไปเชิงขณีได้ลูกซอเข่งเต้าเก็บบัดอังกุ้ยทั่วอัฐบดีช่วยโลกคุณสายได้ก็บันไดส่งไปแต่หม่อมมัดก็เกมมันในใจชั่วลูกซอเข่งพองส่งไปแต่จูนโปลูกซอเข่งส่งไปแต่จุ่มเรียบสู้ลูกซอเข่งก็ขมิ้นได้โดยเฉพาะสัญญาในการใบบัดหรือก็สัญญาในการมันยลสอบเนี่ยในขนมไทยขนมกระดาษปะประชาชนกำปจีวิสัมไรเช่นเดียวให้ยังมันจำไปตัวหนึ่งยิ่งเชื่อเชื่อนังเตี้ยนึกว่าไว้ได้ยังมือมันเคยตั้งออกเนี่ยอุปตุบายจิตยังมือเคยก็ได้หรือโลกสิ่งบันดึกมือเคยก็ได้นะบัดอคุณลูกศรจมพัวกาบ่อทรายจมพัวจมเป็นนิฮายืนหนึ่งประตอตามดานจมูกนี้ต่อแต่มุกเดียดทัตตาในกล่าวกาบ่อชาวหนึ่งเมียนไว้กาลาจิตประตอเทียบแปะป้อนหนึ่งกาดักนอมปฏิกรรมเชื่อหนึ่งขนมปีปัจจุบันนี้หนึ่งต่อเติร์นอากุณบัดสมอคุณสมจมเป็นลูกศรแต่ปนัสสนาสมอคุณลูกได้บานจมนายปีบริยดอมมีตำไรโจรวมประตอบ่อสัมเพียจมูกหนึ่งวัชุอธิษฐานหนึ่งขนมเรตเตไงสาวดีบัดบ้านจมเป็นลูกศรบันดึกบัด